안녕하세요. 엔트리 센서보드 8번째 시간입니다. 우리가 지금까지 버튼과 빛감지 센서를 이용한 작품을 만들어 봤는데요. 오늘은 우리 센서보드에 소리감지 센서를 이용해서 풍선을 부는 프로그램을 한번 만들어 보겠습니다. 먼저 여러분 센서보드에 소리 센서를 한번 볼까요? 여러분 센서보드를 같이 보시면 아랫부분에 이 마이크가 그려져 있고 이 검은색 동그란 부분이 있죠? 자, 이 부분이 바로 소리 센서입니다. 그래서 이 소리 센서는 이 소리의 값을 측정하고 측정한 값을 엔트리에서 보여주는 역할을 하는데요. 이 센서보드에 있는 소리 센서는 사실 우리가 비싼 소리 감지 센서보다는 조금 그 기능이 약해서 이 소리 센서 앞에 소리를 가까이 대고 해야만 이 소리 값을 측정할 수가 있는데요. 이따가 우리 소리 센서 같이 코딩하면서 다시 한번 이야기하겠습니다. 여러분 소리 센서를 쓰는 대표적인 사물의 예는 뭘까요? 여러분 이 화면은요, 이게 소음 측정기입니다. 여러분 아파트에서 사는 친구들도 꽤 있을 거예요. 여러분 혹시 아파트에 살면서 층간소음으로 혹시 고생해 본 적 있습니까? 선생님은 예전 집에 살 때 위층이 너무 시끄러워서 한번 이 층간소음 테스트를 해봤는데요. 이 층간소음을 측정하는 사람들이 지금 화면에 보이는 이 소음 측정기 같은 것을 가지고 와요. 그래서 이 소음 측정기를 그 특정 장소에서 켜면 이 소음의 크기가 여기 가운데 화면에 보면 이렇게 그래프로 나와 있죠. 이 그래프로 쭉 나옵니다. 그래서 이 소음 측정기도 소리 감지 센서를 쓰는데 이 소음 측정기는 가격이 굉장히 비싸요. 한 대에 50만원, 60만원, 비싼 거는 100만원이 넘어가기 때문에 여기 제품에 쓰는 소리 감지 센서는 굉장히 비싼 소리 감지 센서를 씁니다. 하지만 우리 센서보드에 들어가는 소리 감지 센서는 우리 센서보드가 가격이 한 6만원 정도 하니까 그 센서보드에 있는 소리 감지 센서는 조금 우리 기본적인 기능만 있는 그런 소리 센서라고 할 수가 있습니다. 그러면 엔트리를 같이 한번 실행해 볼게요. 엔트리를 실행했습니다. 엔트리를 실행하면 언제나 엔트리 봇이 이렇게 귀엽게 있죠. 자, 우리가 센서보드를 연결해 주십시오. 자, 선생님은 이미 지금 센서보드를 연결했어요. 자, 연결한 다음에 하드웨어 연결 프로그램 열기. 자, 여기서 유선 연결 선택해 주십시오. 자, 연결 성공 메시지가 떴죠? 엔트리가 실행되었습니다. 우리가 오늘 해볼 거는 소리 감지 센서입니다. 그래서 우리 이 엔트리 봇이 소리 감지 센서를 한번 이야기하게 한번 코딩을 해 보겠습니다. 자, 여기 기존에 있는 건 지우고요. 자, 시작 버튼. 자, 시작하기 버튼을 클릭했을 때, 자, 여러분 흐름. 자, 계속 반복하기죠? 조금 확대해 보겠습니다. 계속 반복하기. 그리고 말하기죠. 자, 생김새에서 안녕을 말하기. 그리고 하드웨어에서 소리 센서 값 나와 있죠? 혹시 여기 소리 센서 값이라고 안 적혀 있으면 여기 소리 옆에 있는 하얀색 삼각형을 클릭해서요, 소리로 바꿔주면 됩니다. 자, 소리 센서 값 클릭하고 소리 센서 값을 안녕 대신에 집어넣게 됩니다.
그러면 시작하기 버튼을 클릭했을 때 소리 센서 값을 계속 반복해서 말하게 되죠. 자, 이제 한번 실행을 해볼까요? 자, 실행을 하면 이 엔트리봇이 소리 센서 값을 계속 이야기하는데요. 여러분, 소리 센서 값을 변화를 쉽게 측정을 하려면요, 여러분 소리 센서를 가져와서 여러분 입 앞에 대고요, 한번 불어봅시다. 자, 불었을 때 여러분 값이 어느 정도까지 올라갑니까? 아까 보면 부는 세기에 따라서 뭐 200, 300까지 올라가죠? 그러면 화면을 잠깐 정지해 보겠습니다. 우리가 오늘 할 것은 소리 센서에 바람을 불었을 때 풍선이 불어지는 코딩을 할 거니까 기존의 엔트리봇은 우리 지웁시다. 자, 엔트리봇을 지우니까 아까 우리가 코딩했던 것도 같이 사라졌네요. 간단하니까 뒤에서 다시 해보겠습니다. 자, 아무것도 무대에 지금 없는데 무대에 이제 오브젝트를 추가하려면 여기 더하기 버튼 눌러볼게요. 우리가 오늘 할 거는 풍선이니까요. 자, 오른쪽 위에 검색창에 풍선이라고 한번 쳐봅시다. 풍선 쳐보면 여기 뭐 여러가지 풍선이 있는데 맨 앞에 있는 노란색 풍선이 오늘 우리 수업에 가장 적당할 것 같아요. 그래서 이 풍선을 선택하고 추가하기. 자, 추가하기를 누른 다음에 아까 우리 코딩했던 코딩을 그대로 다시 해볼게요. 시작 버튼 눌러서 시작하기 버튼을 클릭했을 때, 자, 흐름 계속 반복하기, 그 다음에 생김새 말하기. 자, 하드웨어의 소리 센서 값을 말하기입니다. 자, 우리가 지금 다시 실행을 해보면요, 소리 센서에 우리가 바람을 불었을 때 숫자가 올라가는 것을 알 수 있죠. 자, 그러면 이 소리 센서 값이 일정 값보다 커질 때 이 풍선의 크기가 점점 크게 되는 코딩을 한번 해볼 거예요. 자, 우리가 아까 선생님이 다시 한번 바람을 넣어 볼게요. 자, 소리 센서 값에 우리가 입김을 불어넣으니까 이 값이 아까 100, 200, 세게 불면은 300까지 커지는 것을 알 수가 있습니다. 그래서 선생님 생각에서는 이 소리 센서 값이 한 100을 넘었을 때 이 풍선의 크기가 조금씩 커지게 하면 우리가 바람을 불어넣었을 때 이 풍선이 점점 커지게 할 수 있을 것 같아요. 그래서 시작하기 버튼을 클릭했을 때, 자, 여러분 흐름 탭에 보면요, 흐름 탭에 보면, 자, 만일 참이라면 우리 이거 지난번에 빛감지 센서 할 때 썼었죠? 자, 그래서 만일 참이라면, 아까 선생님이 얘기한 것 중에 이 소리 센서 값이 한 100 정도를 넘으면, 100을 넘으면 이 풍선의 크기가 조금씩 커지게 한번 해볼게요. 자, 만일 참이라면, 자, 이 안에, 자, 소리 센서 값이 한 100으로 해볼까요? 자, 100보다 크다면, 자, 소리 센서 값이, 자, 조금만 확대해 볼게요. 자, 소리 센서 값이 아까 우리가 불었을 때 세게 불면 200, 300까지 나오는데 우리 그냥 100만 넘어도 풍선이 커지게 해봅시다. 이 숫자를, 소리 센서 값이 이 숫자보다 크다면 해서 이 숫자를, 적은 숫자를 넣으면요, 우리가 바람을 살살 불어도 이 풍선이 많이 커지고요, 이 숫자를, 큰 숫자를 넣으면 이 큰 숫자보다 우리 소리 센서 값이 더 커야 되니까 바람을 세게 불어야만 이 풍선이 커지게 됩니다. 선생님은 한 100 정도로만 넣어볼게요.
그래서 소리 센서 값이 자 100보다 크다면, 자 여러분 생김새에 보면요, 생김새에 보면 자 크기를 여기 10만큼 바꾸기가 있고 뭐 100으로 정하기가 있는데요, 우리가 소리 센서 값이 100을 넘어가면 이 풍선의 크기를요 일정 크기만큼 커져야 돼요. 그러면 여러분 정하기가 아니고요, 정하기는 딱 그 값으로만 무조건 이 크기가 되는 거고요, 크기가 계속 커지려면 크기를 10만큼 바꾸기로 해야 됩니다. 그래서 크기를 10만큼 바꾸기. 그래서 우리가 정리를 해보면, 자 우리가 이 풍선 코딩을 실행했을 때 소리 센서 값에 바람을 불어넣었을 때 이 소리 센서 값이 100보다 크면 크기를 10만큼 바꾸는 것, 크기가 점점 더 커지는 겁니다. 자 여기서 우리가 크기는 어떻게 할 수 있나요? 하는 친구들이 있는데, 여기 보면요, 처음 기본 크기 값은요 100입니다. 그래서 우리가 이따가 실행을 시키면 이 크기 값이 100에서 바람을 불어넣을 때마다 이 크기가 10 정도로 해서 더 커질 거예요. 자 한번 실행을 해 보겠습니다. 근데 아까 선생님이 빼먹은 게 있어요. 자 뭘 빼먹었냐면, 아까 또 계속 반복하기를 계속 넣어야겠죠? 자 그래서 아까 소리 센서 값이 100보다 크다면 이거를 자 계속 반복하기 안에다가 집어 넣어야 됩니다. 그래야 소리 센서 값이 100보다 크면 그때마다 크기를 10만큼 더 크게 하는 거니까 계속 반복하기를 넣어야 돼요. 자 그러면 한번 실행을 해 보겠습니다. 자 시작하기 버튼을 누르고요, 자 소리 센서 값에 한번 바람을 불어넣겠습니다. 자 그런데 선생님이 지금 풍선을 불었는데 풍선이 너무 빨리 커지는 것 같아요. 그래서 이 값을 잠깐 한번 수정을 해 볼게요. 한 3만큼 바꿔 볼게요. 자 다시 한번 해 보겠습니다. 자 크기를 3만큼 바꿨어요. 크기를 우리가 3으로 넣으니까 좀 적당한 것 같습니다. 그래서 우리가 소리 센서 값에 바람을 불었을 때 소리 센서 값이 100을 넘어갈 때마다 크기를 3만큼 바꾸는 코딩을 해봤습니다. 이번에는 이 풍선의 크기가 일정 값이 되면 이 풍선이 폭발하는 모양으로 한번 바꿔볼게요. 자 그러면 우리가 선생님이 다시 한번 바람을 넣을 테니 여러분 여기 보면은 크기 값이 있죠. 자 풍선의 이 크기 값이 자 어떻게 변하는지 한번 잘 보기 바랍니다. 자 선생님이 지금 실행을 시켰는데요, 이 크기 값이 어떻게 변하는지 보세요. 이 크기 숫자 값이 크기가 계속 커질 때마다 이 크기 값이 또 변하는 걸 알 수 있죠. 그래서 크기가 지금 선생님이 이 정도 크기가 됐을 때 크기는 약 한 420, 412 이 정도 되죠. 그래서 선생님은요 이 크기가 400을 넘어갈 때 이 풍선이 퐁 터지는 그런 모양으로 한번 바꿔보고 싶습니다. 자, 중지시키고요. 자, 다시 시작하기 버튼. 자, 계속 반복하게 넣어야 되겠죠? 자, 흐름에 보면, 자, 만일 참이라면, 자, 이 블록을 가져옵니다. 그래서, 여러분, 계산해 보면요. 계산 탭에 보면 여기 풍선에 X좌표 값이라고 나와 있습니다. 자, 풍선에 X좌표 값이라고 나와 있는데, 자, 여기 있는 X좌표 값 옆에 있는 하얀색 삼각형을 누르면 풍선의 크기로 바꿀 수 있습니다.
자, 풍선의 자, 크기 있죠? 자, 풍선의 크기. 그래서 이 블럭을 가져옵니다. 자, 여러분 또 판단해서 풍선의 크기 값이 아까 선생님이 크게 불었을 때 한 400 정도 됐을 거예요. 그래서 풍선의 크기 값이 400보다 크다면 자, 이것을 가져옵니다. 만일 풍선의 크기 값이 400보다 크다면 자, 이 풍선의 모양은 어떻게 되어야 될까요? 자, 여러분 생김새 가면요. 생김새 말고 위에 모양을 보면 여기 풍선 터짐 모양이라고 있습니다. 풍선 터짐. 그래서 크기가 400이 되면 풍선 터짐 모양으로 바꿔볼게요. 자, 여러분 생김새 보면요. 자, 풍선 웃는 모양으로 바꾸기 있죠? 자, 이 부분을 삼각형을 눌러서 여기선 풍선 터짐. 자, 풍선 터짐 모양으로 바꾸기. 잘 안 바뀌네요. 가져와서 바꿔볼게요. 자, 우선 풍선 웃는 모양으로 바꾸기 블럭을 가져온 다음에 자, 풍선 터짐 모양으로 바꾸기 눌렀습니다. 그래서 이것을 계속 반복하기에다 넣으면 자, 만일 풍선의 크기 값이 400보다 커지면 이 풍선 터짐 모양으로 바꾸는 겁니다. 자, 여기 보면 우리가 여기 크기 값이 있죠. 크기 값이 현재는 100인데 바람을 넣을 때마다 크기 값이 변하고 여기 있는 풍선이 커집니다. 그런데 이 크기가 400이 넘어가면 풍선이 터진 모양으로 바꾸는 거예요. 그래서 한번 이게 제대로 됐는지 한번 실행을 해보겠습니다. 자, 바람 불어볼게요. 자, 밑에 숫자를 보면 지금 크기가 370이죠? 자, 조금만 더 하면 400을 넘으니까 모양이 어떻게 바뀌어지는지 보세요. 자, 크기가 400을 넘어가니까 여기 풍선의 모양이 터진 모양으로 바뀌어졌습니다. 그런데 문제는 이 상태에서도요, 계속 바람을 넣으면 이 터진 모양도 계속 커집니다. 자, 여러분 지금 화면을 보는 바에서 알 수 있듯이 풍선이 터진 모양으로 바뀌었는데도 크기가 계속 커져요. 그래서 우리가 조금 수정을 해야 될 것 같아요. 자, 풍선이 터진 모양과 동시에 이 모든 코드를 다 멈춰야 됩니다. 그래서 여러분 흐름에 가면요, 모든 코드 멈추기가 있어요. 그래서 모든 코드 멈추기를 가져옵니다. 그래서 풍선이 터진 모양으로 바꾸면요, 자, 모든 코드를 멈추는 거예요. 자, 다시 한번 실행을 해볼게요. 아까는 우리가 400이 넘어가도 계속 부르면은 터진 모양이 계속 커졌는데 이번에는 어떻게 되는지 봅시다. 자, 밑에 크기 값 잘 보세요. 자, 크기가 400이 넘어가니까요, 풍선 커진 모양, 이 터진 모양이 자, 바람을 불어도 더 이상 바꾸지 않습니다. 이 말은 무슨 말이냐면 풍선이 터진 모양으로 바뀐과 동시에 모든 코드가 정지했어요. 그래서 이제 더 이상 코드가 실행되지 않는 겁니다. 그런데 그냥 하면 재미가 없으니까요, 우리가 풍선이 터질 때 소리를 한번 넣어 볼게요. 자, 여러분 위에 소리 탭 한번 가봅시다. 자, 소리 추가하기가 있죠? 그런데 선생님이 여기서 여러가지 풍선 터지는 소리를 봤는데요, 풍선이 정확하게 터지는 소리는 없고, 여기 보면은 사물에 보면요, 폭탄, 폭발이라는 소리가 있습니다. 한번 재생해 볼게요. 자, 우리가 원래는 이게 소리가 폭탄이 폭발하는 소리인데 풍선 터지는 소리하고 비슷할 것 같아요. 그래서 이 소리를 자, 추가하게 합니다. 그러면 여기 소리가 추가된 걸 알 수 있죠? 자, 다시 블록으로 가서 자, 아까 풍선 터진 모양으로 바꾸어짐과 동시에 자, 풍선 소리 폭발 재생하기 있습니다. 자, 이것을 가져와서요,
자, 모든 코드 멈추기 밑에다가 놓으면 이 소리가 재생이 되기 전에 코드가 멈춰버리니까 이 모든 코드 멈추기 위에다가 갖다 놓습니다. 그러면 한번 볼게요. 풍선의 크기가 400보다 크면 풍선 터진 모양으로 바꿈과 동시에 소리가 폭탄 폭발 모양 재생하기, 그 다음에 이게 재생이 되면 모든 코드가 멈춥니다. 자, 다시 한번 실행을 해보겠습니다. 자, 여러분 지금 터지는 소리 들었나요? 자, 이렇게 하면 코딩을 하면요, 이제 바람을 불어도 더 이상 이 크기가 변하지 않고 이 풍선이 터짐과 동시에 이 터지는 소리도 같이 재생되게 이렇게 코딩이 완료가 되었습니다. 자, 여러분 오늘 한 코딩 즐거웠나요? 여러분 수업을 한 뒤에는요, 꼭 여러분이 한번 수업 내용을 보지 않고 여러분 스스로 한번 코딩을 작성해 보기 바랍니다. 자, 여러분 고생하셨습니다.